เอาอีกแล้วพี่น้อง ตลาดพังโคนสกลนคร แตกอีกแล้วครับ เมื่ออุ๋งอิ๋งไปเยือนตลาดสดพังโคน สวัสดีครับ เอฟซีแฟนคลับ เอฟซีน้องอุ๋งอิ๋ง เอฟซีสาวน้อยเพชรบ้านแพง ที่รักและเคารพทุกท่านครับ มื้อเช้านี่ครับ น้องอุ๋งอิ๋งเพชรบ้านแพงครับ หลังจากที่เสร็จงานจากที่อำเภอนาแก จังหวัดนครพนมเนาะ น้องก็ได้เดินทางไปที่จังหวัดสกลนครครับ ไปฮอดตลาดสดพังโคนสกลนคร เกิดอิหยังขึ้นพี่น้อง ปรากฏว่าไปฮอดครับพี่น้องเอ้ย แม่ค้าแม่ขายเพิ่นจำรถได้เนาะ ว่าแต่ลงจากรถเท่านั้นล่ะพี่น้อง เพิ่นแล่นหุ่มวื้นวื้นเข้ามาหาเนาะ แล่นมาหาเลย มาขอถ่ายรูปนำอีหล่าน้อยอุ๋งอิ๋ง ให้ข้อยถ่ายนำแหน่ ให้ข้อยถ่ายนำแหน่ ว่าซั่นว่า ย้านแต่บ่ได้ถ่าย มาขอจับมือหมานอีหล่าน้อยเฮา โอ้ เห็นแล้วสะออนแฮงพี่น้อง อดบ่ได้ ต้องเอามาเล่าให้พี่น้องเอฟซีได้ฟังกัน เพราะว่ามันเห็นแล้วมันสะออนแหม มันปลื้มนะ เบิ่ง ผมเบิ่งไปนำ ยิ้มไปนำพี่น้อง มื้อเช้านี่เบิ่งคลิปทางช่องพ่อแม่อุ๋งอิ๋งแหม โอ้ย อีหล่าเอ้ย ว่าซั่นนะ จั่งแม่นไอ้วาสนาดีแฮงครับ ไปหม่องใดมีแต่คนฮักคนหอม แม่ค้าแม่ขายจนแตกตื่นทั้งตลาดเลย ว่าจะเห็นไอ้อุ๋งอิ๋งมา ให้ข้อยถ่ายนำแหน่ ให้ข้อยถ่ายนำแหน่ แล่นถือโทรศัพท์มาเนาะ บางคนมาขอจับมือ ซึ่งปรากฏการณ์นี่ก็เกิดขึ้นหลายเทื่อแล้วครับ อย่างมื้อวานนี่ก็น้องอุ๋งอิ๋งก็ไปเดินที่ตลาดนาแกเนาะ จังหวัดนครพนมครับ ปรากฏว่าตลาดแตกคือกันเนาะ มามื้อนี้ครับ เช้าวันที่ 20 เมษายนครับ น้องก็ไปเดินตลาดที่พังโคนเนาะ เป็นตลาดสดพังโคน จังหวัดสกลนครครับ กะแตกคือเก่าพี่น้อง นี่แหละครับ เพิ่นว่าเนาะ นี่ ดังบ่ดังให้ไปย่างตลาดเบิ่ง ว่าซั่นว่า แม่นอีหลี คือเพิ่นว่าอีหลีครับผม ไปย่างตลาดเท่านั้นล่ะ พี่น้องเอ้ย แตกตื่นออกมาว่านะ แม่ค้าแม่ขาย เพราะว่าส่วนมากแล้วแม่ค้าเพิ่นก็บ่ค่อยมีเวลาไปเบิ่งหมอลำเนาะ เพิ่นก็เบิ่งในโทรศัพท์แหมพี่น้อง เบิ่งในโทรศัพท์ ติดตามในช่องยูทูบครับ เนาะ พอมาเห็นตัวจริงเท่านั้นล่ะครับ เอ้ย ต่างคนก็ต่างลิงวิ่งแล้ว เพื่อจะมาถ่ายรูปกับน้องอุ๋งอิ๋งครับ ย้านบ่ได้ถ่าย เพราะว่ามันบ่แม่นว่าสิพ้อง่ายเลยครับเนาะ อยู่ๆ ขายของอยู่ดีๆ แล้วน้องอุ๋งอิ๋งมาโผล่อยู่ตลาดสดแหม โอ้ย แม่นผม ผมก็ตกใจคือกันแหล้วครับ เนาะ บ่คิดบ่ฝันว่าสิได้ถ่ายรูปกับน้องอุ๋งอิ๋งเนาะ บ่แม่นง่ายๆ ที่จะได้ไปถ่ายรูปกับคนดังแหม กับซุปเปอร์สตาร์ หรือว่าแบบศิลปินในดวงใจเฮานะครับเนาะ นั่งขายของอยู่ดีๆ แล้วศิลปินในดวงใจเดินมาหาแหม เอา คันแม่นพวกเจ้านี่ ผมถามพวกเจ้านี่ พวกเจ้าสิมีความรู้สึกแบบใด เอา มานั่งทำงานอยู่ดีๆ นี่ ขายของอยู่ดีๆ เนาะ แล้ววันหนึ่งแล้วมีศิลปินในดวงใจ นักร้องในดวงใจเนี่ย เดินมาซื้อของในห้าง ในร้านของเฮาแหม ผมว่า โอ้ ผมว่าความรู้สึกตรงนั้นนี่ ผมว่า โอ้ มันบอกไม่ถูกอะพี่น้องเนาะ มันตื่นเต้น มันตื้นตันใจนะ ดีใจ พูดง่ายไป ดีใจ ตื้นตันใจแบบบอกบ่ถูกอะ เพราะว่าเราติดตามตลอดไง ติดตามในช่องยูทูบตลอด พอมื้อหนึ่งมาเห็นตัวจริงเนาะ มันตื่นเต้นแหม ตื่นเต้น เฮ็ดหยังบ่ถูกอะ แม่ค้าแม่ขายพากันแล่นลุกลี้ลุกลนมา เพื่อจะมาขอถ่ายรูป มาจับมืออีหล่าเนาะ บางคนก็เอาของมาให้ครับ เอาของฝากของต้อนเนาะ โอ้ เห็นแล้วสะออนแฮงครับผม อดบ่ได้ เห็นแล้วอดบ่ได้ ต้องเอามาเล่าให้พี่น้องเอฟซีได้ฟังกันนะ ถือว่าน้องอุ๋งอิ๋งนี่ดังจริงๆ ครับ ดัง ดัง สังเกตเบิ่งว่าไปเดินตลาดนี่ บ่ว่าสิไปเดินหม่องใดเนาะ คือคนฮู้จักเบิดทุกหม่องพี่น้อง ฮู้จักเบิดเลย น้อง บ่ว่าที่น้องสิไปเดินไสนะ ไปทางใดเนาะ ซึ่งจะบ่ว่าสิเป็นไปเดินห้างหรือไปเดินตลาดสด อยู่ตามปั๊มน้ำมัน ตามตลาดนัดจั่งซี้ครับ ซึ่งน้องอุ๋งอิ๋งนี่บ่คือคนอื่นครับพี่น้อง เพราะว่าคันสิมาดัก มาดักพ้อน้องอุ๋งอิ๋งนี่จะต้องไปที่ตลาดสด ตลาดสดหรือตลาดนัดคลองถม หรือเป็นปั๊มน้ำมันแบบนี้ครับ มีโอกาสที่จะได้เจออุ๋งอิ๋งฮะ ซุปเปอร์สตาร์ หรือว่าซุปเปอร์สตาร์ติดดินก็ว่าได้ เพราะว่าสิไปเดินห้าง ไปห้องอาหารหรูๆ หรือไปเดินห้างโรงแรมดังๆ แบบนี้นี่ บ่มีโอกาสได้พ้อครับผม เพราะว่าน้องนั่นใช้ชีวิตติดดิน เดินตลาดคลองถม ตลาดสดจั่งซี้ครับ หรือไปแวะปั๊มน้ำมัน แวะร้านเซเว่นแบบนี้เนาะ แบบนี้มีโอกาสได้เจอครับ นี่คือตัวตนของน้องอุ๋งอิ๋งครับ น้องก็ยังใช้ชีวิตแบบปกติ ถึงแม้ว่าน้องสิดังก็ยังใช้ชีวิตแบบปกติติดดินแม่นพี่น้อง ใส่เสื้อผ้าตัวละ 100 อย่างเงี้ย สามตัว 100 แบบนี้ครับ บ่ได้กินหรูอยู่แพงนะ ใช้ชีวิตแบบบ้านๆ แล้วก็น้องก็ใสซื่อธรรมชาติเนาะ เฮ็ดให้เอฟซีพ่อเอฟซีแม่ก็อดฮักบ่ได้พี่น้องเนาะ ผู้ใดเห็นก็อดฮักบ่ได้ครับผม น้องอุ๋งอิ๋งถือว่าน้องน่ารักมากครับ น่ารักแล้วก็เป็นกันเองกับเอฟซีทุกคนเนาะ ทุกชนชั้น บ่ว่าสิเป็นผู้เฒ่าผู้แก่ วัยรุ่นหรือเด็กน้อย น้องสิบ่แบ่งชั้นนะ ให้เกียรติ แล้วก็ยกมือไหว้ทุกคนครับผม สำหรับน้องอุ๋งอิ๋ง แล้วก็มื้อนี้ครับ คิวงานสาวน้อยก็เพิ่นหยุดครับ เพิ่นหยุดพักผ่อนมื้อหนึ่งครับ แล้วก็มื้ออื่น วันที่ 21 เมษายนครับ เพิ่นก็สิทำการแสดงที่อำเภอพนัสนิคม จังหวัดสกลนครครับผม ซึ่งจังหวัดสกลนครเนี่ยก็เป็นบ้านแม่หน่อย แม่น้องอุ๋งอิ๋งนั่นแหละครับ ท้ายคลิปนี้ก็ขอบพระคุณเอฟซีสาวน้อย เอฟซีน้องอุ๋งอิ๋ง แล้วก็เอฟซีช่องสงชำนาญ แล้วก็เพื่อนๆ อยู่ในช่องยูทูบด้วยกันครับผม ก็ขอบพระคุณหลายๆ ครับ เข้ามาเบิ่งก็เบิ่งโฆษณานิดนึงครับผม เพื่อเป็นกำลังใจให้กับทางช่องครับเนาะ ก็ขอบพระคุณหลายๆ ครับ ขอให้ทุกคนอยู่ดีมีแฮงครับผม พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ